바닷가에서 고기 먹으면 비싸. 바닷가에서 진짜 고기 먹으면 엄청 비싸요. 그냥 공짜. 그냥 공짜로 바닷가에서 먹는 거. 내일 아침에는 조개를 먹겠습니다. 내일 아침에 왔어요. 내일 일요일. 너무 아름다워요. 한국에는 아름다운 도시가 지금은 더워. 하나 못 돌아. 안에는 겨울에 가지고. 하나 올라가. 더워. 겨울에는 하나도 안 더워. 여름에는 바다가 있고. 겨울에는 산이 좋아.